네, 오늘은 얼마 전에 산 캠핑 냉장고, 캠핑 냉장고는 카투어 TW45고요. 구입을 해서 지난번에 제가 개봉하고 조작하는 부분, 또 외관하고 한번 설명드린 영상이 있는데, 이걸 하고 났더니 이게 조작을 하고 나면 이 판넬이요, 이렇게 조작을 하고 나면 이 조작 부분이 20초 후면 자동으로 잠긴다고 되어 있거든요. 그런 기능이 있는데, 그건 이제 운반 과정에서나 또 어린아이들이 만지게 되면 의도치 않게 이런 온도가 바뀌어 버리면 안 되잖아요. 그래서 일정 시간이 지나면, 이제 그 시간이 20초라고 합니다. 20초가 지나면 판넬이 잠겨서 조작을 해도 조작이 되지 않아야 되는데, 제 거는 조작이 되거든요. 20초 한번 있어 보겠습니다. 네, 한 30초 정도 흘렀는데요. 조작하면 이제 이게 조작이 안 돼야 되거든요. 바로 조작이 돼 버리죠. 네, 이렇게 잠기지 않는다고 제가 AS 센터에 문의를 했더니 부품만 보내주면 직접 교체를 할 수 있겠느냐고 묻더라고요. 그래서 교체하는 방법만 좀 가르쳐 주면 할 수 있겠다 했더니, 지금 요게 중국에서 온 부품이거든요. 이 부품도 한국에서 온 줄 알았더니 중국에서 오더라고요. 이렇게 보면 이쪽 바깥 판넬 쪽이죠. 이게 안에 부품인데요. 이걸 안에 넣고 바깥에 이걸 끼워 놓으면 되는 모양인데, 그래서 요 판넬을 떼내고 한번 교체를 해 보겠습니다. 네, 교체를 위해서 일단 냉장고는 끄고요. 뒤에 전기 콘센트도 빼고 이제 이거를 빼야 되는데, 네, 이렇게 빠졌고요. 요 잭 빼면 될 것 같습니다. 이렇게 빼내고 이걸 풀어서 이 부분에 쪼개기만 하면 되네요. 네, 이쪽에 나사가 4개 있거든요. 요걸 풀어서 이쪽에 조여주면 될 것 같네요. 네, 이렇게 하니까 이 부품하고 똑같거든요. 이건 굳이 교환할 필요 없을 것 같은데요. 이것만 교환하면 될 것 같은데, 일단 보냈으니까 그래도 새 걸로 바꾸죠. 지금 여기에는 이 USB 커버가 없거든요. 이걸 빼서 저쪽에 끼워줘야 될 것 같아요. 이렇게 해서 이 부분을 방향 맞춰서 해. USB 있는 쪽에 맞춰서 하면 방향은 틀리지 않을 것 같습니다. 여기 USB 있죠. 이렇게 해서 요 사이에, 여기 홈에 홈 4군데 있는데 이게 스위치인가 봐요. 여기 스프링 있죠. 각종 조작 부분 스위치가 4개 들어가 있네. 여기 딱 맞춰서 이렇게 올려주고, 네, 이렇게 맞춰서 요 4군데 피스만 조여주면 될 것 같습니다. 네, 피스 4개 다 조였고요. 이제 이 잭 연결해 주고요. 전원 잭이죠. 이렇게 해서 꼭 누르면 들어갈 것 같습니다. 네, 장착 다 했고요. 네, 전기 꼽으니까 바로 켜지고,
잘 작동됩니다. 이제 20초 정도 있다가 아까 이게 안 잠겼잖아요. 잠기는지 한번 보겠습니다. 안 잠기는데요? 다시 20초 있어 보겠습니다. 네, 20초가 아니고 한 2분 정도 있어 봤는데요. 다시 해보겠습니다. 안 잠깁니다. 제가 AS를 요청할 때 이 부분이 잠기지 않는 동영상을 찍어서 이메일로 보냈거든요. 그래서 잘못됐다고 해서 부품을 보내줬는데, 보내준 부품도 안 되면 이게 원래 안 되는 건가요? 제가 영상을 보냈으니까 안 되면 그게 원래 안 되는 거라고 했을 텐데, 분명히 잘못됐다고 부품을 중국에서 여기까지 보냈는데 새로 부품을 교환해도 안 되면 이거 뭔가 잘못된 것 같은데요. 일단 부품을 교환해 봤고요. 다시 AS 센터에 질의를 해 봐야 될 것 같습니다.